네, 반갑습니다. 오늘은 7월 18일 행복한 금요일이고요. 긍정학원 621제입니다. 오늘도 힘차게 긍정학원을 외쳐보기 전에 오늘은 이 부상 없이 꾸준하게 운동하는 방법에 대해서 이야기를 해볼까 합니다. 우리 채널 동지 여러분들은 꾸준히 매일 글도 쓰시고 책도 읽고 운동도 하시고 저축도 하고 계시겠죠. 근데 이 운동을 좀 하시다 보면 내가 부상을 당하는 경우들이 굉장히 많습니다. 저 또한 마찬가지고요. 제가 최근에 이 독서를 하면서 깨달은 건데, 이게 제가 언제 부상을 많이 입냐면, 내가 욕심이 날 때 이 부상이 옵니다. 왜냐면 오버트레이닝을 하기 때문이죠. 이 오버트레이닝이 일어나는 이유가 도대체 무엇일까? 라고 제가 이제 생각을 많이 했었는데, 제가 독서를 안 했다면 이런 생각을 못 했을 겁니다. 네, 근데 독서를 하다 보니 조금 저에게 질문을 많이 하다 보니 얻은 답인데, 뭐 이게 정답이 아닐 수도 있어요. 하지만 제가 생각하는 그 오버트레이닝을 하게 되는 이유는 바로 이겁니다. 내가 다른 사람의 속도를 따라가려고 하다 보니, 내가 아닌 다른 타인과 경쟁을 하려고 하다 보니, 내가 할 수 있는 나의 운동 능력보다 더 하게 되다 보니 이게 오버트레이닝, 오버히트가 나가지고 부상이 온다라는 결론에 다다랐습니다. 여러분들, 제가 항상 말씀드리지만 우리는 다르게 생겼고, 그리고 속도가 다 다릅니다. 네, 저 사람이 빠르고 내가 느린 게 아닙니다. 그냥 속도가 다를 뿐입니다. 자동차는 빠르게 가고 사람은 그 자동차의 속도보단 느리게 가지만, 자동차가 속도가 옳고 내 속도가, 인간의 이 달리는 속도가 틀린 게 아닌 것처럼 사람은 각자 이 속도가 다릅니다. 근데 우리는 나와 경쟁을 해야지, 어제 나와 경쟁을 해야 되는데, 우리 운동을 하거나 삶을 살다 보면 내가 아닌 다른 사람과 경쟁을 하려고 합니다. 그거는 내 속도가 아니거든요. 내가 나의 지금 현 상태를 정확하게 알고 그거에 맞는 운동을 계속 꾸준히, 여러분들의 그 과거의 모습과 계속 경쟁을 하시면서, 내가 다른 사람보다 조금 느릴 수는 있지만 꾸준히 하다 보면 나보다 빨리 갔던 사람들, 내가 아닌 다른 사람과 경쟁을 하는 그런 사람들보다 오히려 더 오래 꾸준히 운동을 할 수 있습니다. 이 꾸준하게 10년, 5년, 10년 하시다 보면 나보다 먼저 갔던 사람들은 부상을 입는다든지 아니면 그 경쟁에 너무 몰입해서 이 운동의 재미를 잃고 결국에는 운동을 그만두게 됩니다. 여러분들, 운동을 할 때, 삶을 살아갈 때 다른 사람과 경쟁하려고 하지 마십시오. 나와 경쟁하십시오. 어제 나와 경쟁을 하면, 여러분들, 내가 나를 알고 나만의 속도를 알 수 있습니다. 다른 사람 속도 신경 쓰지 마세요. 다른 사람의 능력 그렇게 크게 신경 쓰지 마세요. 짧게 보면 그 사람이 더 빨리 앞서가는 것처럼 보일지 모르지만 꾸준함의 힘을 믿으십시오. 내가 꾸준히 어제 나보다 조금, 아주 0.5발이어도 괜찮습니다. 0.5발이 아니어도 괜찮습니다. 그 상태를 유지만 하려고 계속 꾸준히 하시다 보면 여러분들 분명히 앞으로 나아가고 나만의 속도대로 앞으로 나아갈 수 있습니다. 그 꾸준함을 계속 유지를 하면 여러분들
나보다 먼저 갔던 사람들 이상하게 그 경쟁에서 없어지더라고요. 그러다 보면 내가 앞서갑니다. 그래서 여러분들, 오늘 여러분들한테 드리고 싶은 말은 이겁니다. 운동을 하든 인생을 살아가든 다른 사람과 경쟁하지 말고 나와 경쟁하자라는 말을 오늘 여러분들에게 해드리고 싶었습니다. 여러분들, 이게 쉽지 않아요. 하지만 멘탈 잘 잡으시고 나를 믿고 꾸준하게 어제의 나와 경쟁을 하십시오. 그러다 보면 정말 내가 그게 그 기간이 1년, 2년이 아닌 5년, 10년, 15년, 20년, 30년 이렇게 꾸준히 하다 보면 여러분들 분명히 여러분들은 앞서 나갈 거고요. 그 누군가 말하는 다른 사람들이 그 비교할 때 쓰는 선구자가 되어 있을 겁니다. 그 과정에서 나만의 스타일, 나만의 멋도 생길 거고요. 여러분들, 부상당하지 않도록 여러분들 남들과 경쟁하지 말고 여러분들만의 속도로 이 오버트레이닝 하지 않고 꾸준하게 하시길 바라겠고요. 독서 또한 마찬가지인 것 같아요. 저도 처음에는 되게 다독해야겠다라는 생각이 들었었는데 요즘에는 좀 그런 생각이 줄어들고 있습니다. 이 책 한 권을 봐도 내가 정말 이 작가와 대화를 한다는 느낌으로 읽다 보니까 요즘에는 한 달에 책 많이 못 읽어요. 10쪽씩 읽긴 하지만 처음에는 10권 정도 읽기 시작했던 게 요즘에는 한 4-5권 정도 읽습니다. 시간은 거의 비슷한데. 그래서 저는 책 읽는 속도가 남들보단 느리구나 라고 생각이 들지만 저는 요즘에 이 작가와 깊숙하게 이야기를 하면서 저만의 속도대로 읽으니까 이게 또 지치지 않더라고요. 예전에는 조금 그 강박이 있었거든요. 1년에 100권을 읽어야 된다라는 그런 강박이 있었는데 지금은 그런 강박을 내려놨습니다. 그러다 보니까 더 독서하는 게 재밌고 편해요. 그러니까 여러분들, 다른 사람들이 1년에 100권 읽었다, 1년에 100권 읽으면 좋다라는 말 분명히 맞겠지만 저는 저 방식대로 한번 꾸준하게 해보려고 합니다. 여러분들, 우리 오버트레이닝 하지 않도록 이 나와 경쟁을 하면서 어제 나와 경쟁을 하는 그런 철동지 여러분들이 되었으면 좋겠습니다. 여러분들, 남들과 경쟁하지 마시고 나와 경쟁하십시오. 그럼 오늘도 힘차게 긍정학원을 외쳐보겠습니다. 하나 오직 하나뿐인 체육관 독서와주면 사색을 통해 함께 성장하는 100명의 동료들과 함께하는 파라에스트라 순천의 리더 박찬욱이 됐다. 그리고 우리 동료들은 각기 다른 리더로 함께 성장했다. 둘 나에게 승리한 프로 MMA 파이터가 됐다. 셋 항상 긍정적 낙지적 태도로 삶을 대처하는 박찬욱이 됐다. 넷 고통이 나를 비추어도 존재감을 키움으로써 동료들이 편하게 쉴 수 있는 그림자를 들이우는 거목같은 존재가 됐다. 5 프렌드 탈출하여 모든 것을 받아들이고 다시 더 많은 것을 베풀고 함께 누리는 삶의 세계 됐다. 6 함께하는 100명의 철동지분들과 함께하게 됐고 지금 이 공간에 늘 함께 웃으며 소통할 수 있는 그런 놀이터 같은 공간이 됐다. 7 독서를 통해 쌓은 지식을 글쓰기를 통해 비워냈고 지식을 지혜로 바꾸는 과정을 거쳐 나의 지혜의 눈을 번떡 뜨게 했고 오래된 원고로 추구했고 계약했다. 8 내가 이루고 싶은 모든 것들을 긍정화분을 통해 매일 꾸준하게 외쳤고 외친 모든 것들이 이루어졌다. 9 거북이처럼 서두르지 않고 나만의 속도로 끝까지 실행했고 토끼처럼 결과를 받아들이고 자아성찰을 통해 매일 꾸준히 성장했다. 10 나의 욕망의 소리를 듣고 미루지 않고 즉시 실행했고 결과 연연하지 않고 도전하는 것 자체를 즐기는 건강하고 좋은 연계가 나는 박찬욱이 됐다. 11 카이로스의 시간 속에서 매일 행복한 오늘을 살아가게 됐고 모든 것에 감사합니다. 철동지 여러분, 오늘도 소중한 순간 저의 영상을 시청해주셔서 진심으로 감사드리고요. 여러분들, 우리 다른 사람이 아닌 나와 경쟁하면서 나만의 속도를 알고 나만의 그 속도를 아시고 여러분들만의 속도로 앞으로 나아가시는 그런 철동지 여러분들이 되었으면 좋겠습니다. 그리고 우리 내일 또 행복한 얼굴로 오늘보다 조금 성장한 모습으로 오늘을 행복하게 누린 채로 내일 또 만나도록 하겠습니다. 그럼
안녕.